สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียวอีสานทุกท่านครับพี่น้อง เอานะครับ ทักทาย FC ทุกท่านนะครับ EP นี้บ่าวว่าที่พา FC ทุกท่านผู้ติดตามทั้งเพจแล้วก็ YouTube นะครับ ผู้รักในการเลี้ยงงัวเลี้ยงควายครับพี่น้อง อีกหนึ่งช่องที่เป็นสื่อกลางพาพี่พาน้องเฮาไปเยี่ยมนะครับ งัว ไปชมงัวนะครับ เปิดราคาหน้าคอกหน้าฟาร์มนะครับ เบิ่งงามๆหลายคอกหลายฟาร์มสำหรับ FC ผู้กำลังหางัวไปเลี้ยงนะครับ ก็ได้แบ่งกันไปเลี้ยงได้ครับพี่น้อง EP นี้กลับมาเปิดราคาหน้าคอกอยู่คอกฮ้อยวิครับพี่น้อง ของดีงัวงามทางอำเภอกมลาไสยจังหวัดกาฬสินธุ์ คอกนี้บอกได้ว่านะครับ คุณภาพกับราคาสมเหตุสมผลนะครับ ผมถือว่าเป็นอีกหนึ่งคอกที่มาหลาย EP หลายท่านก็ได้ของดีไปเลี้ยงนะครับ เดี๋ยวทักฮ้อยวิเพิ่นจักหน่อยครับผม สวัสดีครับ สวัสดีครับ สวัสดี FC ทุกคนครับผม สวัสดีครับ ครับผม มื้อนี้มีจักตัวครับฮ้อยวิมื้อนี้ ที่มันมีเกือบๆ 30 ตัวแล้วครับ 20 กว่าตัว 30 ตัวนี่แหละ 20 ถึง 30 ตัวเลยครับพี่น้องมื้อนี้นะครับ ผมเปิดหัวเอาของดีงัวงามมาให้เบิ่งก่อนเลยเนาะ ครับผม เอาราคานี่บอกเลยว่าคอกนี่นี่สบายกระเป๋าแน่นอน พูดง่ายนะครับ ผมส่งไวคุ้มแน่นอนครับ แต่ละคู่ ก่อนไปรับชมฝากเบอร์โทรไปจักหน่อยครับฮ้อยวิ เบอร์โทรกับ 083 830 8046 ครับ เฟซบุ๊กล่ะครับ เฟซบุ๊กกับ เฟซบุ๊กชื่อว่าอะไรครับ เฟซบุ๊กกับวินัยมรคมครับผม ครับผม ถ้าพี่น้องเขาอยากแอดไลน์เข้ามาเลยครับ ผม แอดไลน์บ่ครับ แอดไลน์กับ 064 659 2486 ครับผม เป็นเพื่อนในไลน์กันได้เนาะ ครับผม ได้ครับผม ขอเบิ่งเพิ่ม เดี๋ยวเบิ่งแม่ลูกคู่แรกครับพี่น้อง เอาตัวสาวน้อยก่อนเลยครับ เอาเบิ่งสาวน้อยก่อนบ่ครับ สาวน้อยก่อนเลยครับ เอาเดี๋ยวมาเบิ่งสาวน้อยก่อนครับพี่น้องนะครับ ผมที่เด็ดไผหางัวสาวแม่บอกแม่พันธุ์ F1 นะครับผม อยากได้ไปเป็นแม่บอกนะครับ สีแดงเข้มๆ ลูกสาวพ่อใดครับ ลูกสาวไอ้ลาย ส่ง 7M อยู่ครับผม เอาตัวนี้ลูกสาวไอ้ลาย YZ นะครับ เอา ครับผม ไอ้ลาย YZ ของแบรนด์ YZ เนาะ ครับผม เอาไอ้ลาย YZ ส่ง 7M อยู่ครับ ได้ประมาณเดือนหนึ่งครับผม ส่งจดเรียบร้อยนะครับผม ส่งจดเรียบร้อย เดี๋ยวรอใบเพชรมาครับพี่น้อง รอใบเพชรมาจังสิ เอา จังสิเปิดราคาแล้วครับผม ผู้ใดสนใจก็ยังโทรมาอีกทีนึง ครับผม เอาจักเดือนแล้วอายุนี่ 7 เดือนครับผม 7 เดือน เดี๋ยวรอใบเพชรมานะครับ ครับผม ผมยังโทรมาถามราคาเบิ่ง ครับผม เอานะครับผม ตัวนี้ MN นะครับพี่น้อง แบรนด์ MN ก็เป็น F1 นะครับ ลูกไอ้ลาย YZ นะครับผม เอานะครับ เบิ่งสีเหลี่ยมโตดีนะครับผม เป็นงัวแดง แล้วก็โบดนะครับ เบิ่งกระดูกกระเดี่ยวตะหนอก สีดีเบิด ส่วนสูงอยู่ประมาณ 125 ครับพี่น้อง ประมาณ 125 บวก ฉีดรางก็ดี ใครสนใจก็ทักทายมา เดี๋ยวรอใบเพชรก่อนฮ้อยวิเนาะ ครับผม รอใบเพชรครับผม เพิ่นอยากโชว์งัวงามเพิ่นครับพี่น้อง หาพี่น้อง หามีผู้สนใจก่อน อยากได้ของดีๆนะครับผม ไว้เบิ่งคลิปแล้ว อยากจะมาแบ่งปันนำเพิ่นก็ทักทายมาได้ครับพี่น้อง ครับ เอาต่อไปเบิ่งแม่ลูกนะครับผม ต่อไปเดี๋ยวเบิ่งแม่ลูกกันนะครับ เอาแม่ลูกคู่นี้ ลูกแรกคือลูกสองครับ ลูกแรกครับผม ลูกแรก ลูกสาวพ่อใดครับ อยู่กับแม่นี่ เอาลูกสาวพ่อใดเนาะบัดนี้ เอานะครับ ลืมว่าหลายครับพี่น้อง เกือบ 30 ตัว ลืม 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 โอ้ย พุ่นละพี่น้อง แป๊บหนึ่งครับ ครับพี่น้อง แม่สูงประมาณ 150 เด้อครับพี่น้อง ประมาณ 150 ครับผม หัวโล้นธรรมชาติ ลูกสาวฮูสตันครับผม ลูกสาวฮูสตันเนาะ ครับผม ลูกสาวฮูสตัน เฮ็ดเขาไปครับ หรือโล้นธรรมชาติ น่าจะเป็นโล้นธรรมชาติได้ครับ เพราะว่าบ่มีฮอยเฮ็ดแม่ เอาตัวนี้หัวโล้นธรรมชาติครับพี่น้อง ครับผม เบิ่งลูกสาวเพิ่น เอาบ่ได้เฮ็ดเขานะครับ บ่ได้เฮ็ดเขา บ่ได้ขุดเขานะครับ อันนี้หัวโล้นธรรมชาติ อายุประมาณ ประมาณ 7 เดือนครับผม 7 เดือนนะครับผม แม่ทับอีกไปครับ แม่ท้องว่างครับผม แม่ท้องว่าง อู้ ลูกงามเลยครับพี่น้อง เบิ่งเหลี่ยม เบิ่งสี ลูกสวย ฉีดดีนะครับ คู่นี้เปิดไว้ที่ คู่นี้เปิดไว้ 53,000 บาทครับ 53,000 หัวโล้นธรรมชาติทั้งแม่ทั้งลูก ลูกสาวฮูสตัน 999 แม่กะยังสดยังสวยอยู่พี่น้อง ครับผม เพราะว่า สูงประมาณ 150 อะครับผม เอานะครับ ลูกแรกเนาะ ครับผม ลูกแรกนะครับผม เอาราคาอีกรอบนึงนะครับ 53,000 บาทครับผม 53,000 กับงัวเฟรมแบบนี้ คุณภาพแน่นๆแบบนี้ครับพี่น้อง ถ้าบ่อยู่ไกลหลักสี่ก็ขายเด้อครับ นะครับ ถ้าบ่อยู่ไกลหลักสี่ก็ขายอยู่ครับ เอามาต่อมารอต่อรองกันเอาครับพี่น้องนะครับ ต่ำกว่า 100 โลแล้วว่า อันต่อสี่ก็กว่าไปกันสิได้กันพุ่นละ ได้ครับผม แต่คันไกลค่าขนส่งมันจะสูงแน่เนาะ ครับผม เอานะครับ สนใจทักทายมาได้นะครับ คู่แรกครับพี่น้องแม่ลูกนะครับ เอาคู่ที่สอง อันนี้ก็แม่ลูกเนาะ คู่ที่สองครับผม เอาลูกเป็นเครื่องอมดำแดง แม่ก็อมดำแดงเนาะ ครับผม สีออกบ้านเฮาเอิ้นสีแดงนวลนะครับ แดงนวล แม่หัวโล้นนะครับ แม่เป็น F2 นะพี่น้อง ลูกสาวเป็นลูกพ่อ F2 บ่มีใบเลยครับ บ่มีใบเนาะ ครับผม พี่น้องเบิ่งถ่ายลูกไหมนะครับ เบิ่ง F2 ให้ ครับผม ลูกพี่น้อง F2 บ่ได้ใบมาครับ ลูกสาวฮู้สายพ่อเพิ่นบ่ ลูกสาวของฮูสตันครับผม เอ้ย ลูกสาวของออกฟอร์ด ออกฟอร์ดครับ ลูกสาวออกฟอร์ด ครับผม ลูกสาวออกฟอร์ดครับ 604 ลูกแรกคือลูกสองครับฮ้อยวิ น่าจะเป็นลูกสองก็แหละครับ เอาตัวนี้ลูกที่สอง ครับ เนาะ ผม น่าจะเป็นลูกสองครับผม แม่สูงประมาณเกือบ 150 ครับ นะครับ ผมตี 148 ครับ แม่เพิ่นลูกสาว อู้ เหลี่ยมดีนะพี่น้อง ลูกสาวถือว่ามาดีเลยนะครับ ครับผม ทั้งแม่ทั้งลูกคู่นี้ เอาราคาเปิดนะครับ เปิดไว้ที่ 53,000 บาทกันครับผม 53 ครับ ครับผม พี่น้อง สองคู่ มักแดงๆ แม่ลูกตัวเมียหัวโล้นธรรมชาติ ก็ 50,000 กับอีก 3 ครับผม สาม เอามักคู่นี่ก็ 53 เนาะ ครับผม อันนี้แม่หนาลึก แม่นะครับผม F2 แล้วครับ บ่ได้ใบมาครับผม แม่ F2 แล้ว บ่ได้ใบ แต่ว่าเบิ่งการส่งลูกครับพี่น้อง เหลี่ยมตนเหลี่ยมโต หน้าเขาดีเบิดครับพี่น้อง เอาสองคู่ผ่านไป ต่อไปคู่ที่สาม คู่ที่สามนอนถ่าได้ครับ ลูก เอา ลูกโชว์หน่อยลูกเร็ว ลูกโชว์หน่อยเร็ว เออ งามเด้อ โอ้ พี่น้อง แม่ใหญ่เด้อครับพี่น้อง แม่ F1 เนาะ แม่ F1 ครับผม แม่ F1 บ่ได้ใบ ใบเพชรมีนะครับ แต่ว่าบ่ได้ถือมามื้อนี้ ใบเพชรดีกรีมี มีครับ อยู่รถกระบะ ลูกสาวถึงเดือนไหมครับ ลูกเขาเข้าเดือน เดือนกว่านี้ครับผม เดือนนิดๆ นะครับ ครับผม ลูกพ่อใดครับ ลูกสาวอ่ะ ลูกสาวของช็อกโกแลตครับผม ช็อกโกแลต UN 417 ครับพี่น้อง อันนี้ลูกสาวเพิ่นนะครับ ช็อกโกแลต UN 417 แม่สูงประมาณ 150 นะครับ แม่แดงโบดครับพี่น้อง เบิ่ง เอาลูกสาวก็เดือนกว่า ๆ ครับผม นะครับ เดือนน้อยๆ ครับ เป็นลูกตัวที่ไหนครับ อยู่นำแม่นี่ ไหนเป็นลูกตัวที่สองครับผม ลูกตัวที่สองนะครับ ลูกตัวที่สองนะพี่น้อง เปิดร้านไปได้ครับ คู่ที่สาม 53,000 บาทกันครับผม เลือกเลย 53 มีสามคู่ครับพี่น้อง ครับผม แม่ใหญ่เลยครับพี่น้อง ตัวนี้ แดงโบดเฟรมใหญ่เลย มักแบบไหนเอาแบบนั้นครับ เอาลูกสาวพริกแดง SK 581 เนาะ ครับผม พริกแดงกับ ลูกสาวช็อกโกแลตเลยครับ อ๋อ ลูกช็อกโกแลต ครับผม นะครับ ลูกช็อกโกแลต UN 417 เรื่องเม็ดสีเหลี่ยมโตก็มาดี เพราะว่างัวได้เดือนนิดๆ ครับพี่น้อง แม่เพิ่นก็มีใบเพชรเรียบร้อยครับผม แม่ F1 นะครับ ลูกไปต่อ F2 เด้อพี่น้อง คู่นี้มีใบเพชรดีกรีนะครับ 53,000 ซ้ำกันผ่านไปแล้ว 53,000 โคมครับ เอานะครับ สามคู่ซ้ำกันเบิดเลยพี่น้อง สามคู่ เอา ราคาเดียวกันหมดเลย ราคาเดียวกันเบิดครับพี่น้อง เป็นคู่แม่ลูก มีสิทธิ์เลือกครับ เลือกเลย เบิ่งคลิป เบิ่งวนอีกจักรอบก็ได้ครับพี่น้อง สามคู่นี่ ให้เทียบกันเลย ใครสนใจทักทายห้อยวิมาได้ครับพี่น้อง ของดีงัวงาม ต่อรองได้ทุกคู่ครับผม ต่อรองได้ทุกคู่ สนใจก็ทักทายมาได้ครับพี่น้อง เบิ่ง เบิ่งใส่กันเลยครับ งามนะครับ เอา เบิ่งต่อไปครับพี่น้อง มาที่นี่ เอาคู่ต่อไปนะครับ เดี๋ยวไปเบิ่งกันครับผม เอาแม่ลูกคือกันเนาะ แม่ลูกครับผม ลูกคนที่ไหนครับ ให้ครับผม เดี๋ยวเพิ่นไล่มาให้เบิ่งครับพี่น้อง เดี๋ยวไปเบิ่งกันนะครับ คู่ที่สี่นะครับผม เอาแม่ขาวด้วยครับพี่น้อง เอาแม่เป็นงัวขาวนะครับ ลูกแดงนะครับ แดงดีพร้อมครับพี่น้อง ลูกแดงดีพร้อม เป็นลูกแรกคือลูกสองครับ อยู่นำแม่นี่ ลูกสองครับผม ลูกที่สองนะครับเนาะ ครับผม เอานะครับ ลูกเพิ่นโตอยู่ไกลพี่เด้อครับพี่น้องนะครับ เอานี่ไปหาแม่ก่อนนะครับ เอาลูกตัวเมียนะครับ ลูกตัวเมีย เป็นลูกตัวที่สองนะครับ ลูกตัวเมีย แม่สูงประมาณ 145 นะครับ แม่สูงประมาณ 145 แม่ทับไปครับผม แม่ท้องว่างอยู่ครับผม แม่ท้องว่างนะครับ แม่สูง 145 ลูกสาวพ่อใดครับ ลูกสาวของตูมตามครับผม ลูกสาวเจ้าตูมตามนะครับ บ่ทันเฮ็ดเขาเด้อพี่น้อง แต่ว่าเหลี่ยมตัวลูกมาดีคู่นี้ เอาแบ่งพี่น้องแบบราคาสบายกระเป๋า ผู้อยากได้แม่ลูกตัวเมียไปเลี้ยง เอาไปต่อยอดเป็นมุ่นเป็นมั่งครับพี่น้อง หลายปานใดครับ เปิดไว้ 29,000 บาทครับผม 29,000 ได้แม่ลูกตัวเมียเด้อพี่น้องนะครับ แม่ใหญ่ 145 ครับพี่น้อง ลูกที่สองครับพี่น้อง อยู่นำแม่นี่นะครับ แม่เป็นงัวขาว ตำหนิอุ้ยยังมองเนาะ ครับผม เอาคู่นี้บ่มีตำหนิเด้อพี่น้อง 20,000 กับอีก 9,000 บาทครับ 9,000 บาทต่อรองได้เนาะ ครับผม เอาคู่ต่อไปนะครับ คู่ที่ห้า ติดกันนี่แหละครับ เอาคู่ที่ห้าติดกันนะครับ นี่ครับลูกสาวเพิ่น ลูกก็ประมาณ 4 เดือนนะครับ แม่สูงประมาณเกือบ 150 เนาะ ครับผม เบียด 150 เลยครับตัวนี้ เป็นลูกแรกคือลูกสองครับคู่นี้ เป็นลูกแรกครับ คู่นี้ลูกแรกเนาะ ครับผม เปิดไว้หลายปานใดครับคู่นี้ 29,000 บาทกันครับผม 29,000 ต่อรองได้ครับพี่น้อง ครับผม สองคู่นี่ราคา 29,000 อันนี้ก็ลูกตัวเมีย 29,000 อันนี้ก็ลูกตัวเมียครับพี่น้อง 29,000 คือกัน แม่เป็น ลูกของมนแคนนะครับ ลูกสาวเจ้ามนแคนเนาะ ครับผม เอาแม่ก็สดสวย อันนี้ลูกแรกเนาะ ครับผม ลูกแรก 29,000 อันนั้นลูกที่สอง 29,000 อันนี้ก็ลูกสาว เอายกคู่ไปราคาพิเศษครับพี่น้อง บ่ไกลส่งให้กันฟรี โดยเฉพาะภาคอีสานนี่ส่งให้ฟรีเลย ฟรีทั่วภาคอีสานครับ ฟรีทั่วภาคอีสานนะครับ ผ่านไปทั้งเบิดห้าคู่ครับพี่น้องนะครับ ห้าคู่แม่ลูกเด็ดๆ นะครับ ห้าคู่ การรับประกัน ต่อไปเป็น การรับประกันสากลนะครับผม ครับ รับประกันก็คือรับประกันสากลทั่วไป ครับผม สากลทั่วไป นี่ สากลทั่วไปครับพี่น้องนะครับ ไผสนใจก็ราคาก็ต่อรองกันได้อีกเนาะ ห้อยวิเนาะ ใช่ครับผม ต่อรองกันได้ ต่อไปเบิ่งงัวท้องเนาะ งัวท้องครับผม ตัวนี้ท้องกี่เดือนแล้วครับ ตัวนี้ท้องประมาณ 5-6 เดือนครับ 6 เดือนครับ ท้องประมาณ 6 เดือนแล้วครับ 6 เดือนนะครับ ท้อง 6 เดือน ท้องพ่อใดอยู่ครับ ตัวนี้ท้องพ่อบารอน 7/120 ครับ บารอนนะครับ เจ้าบารอนเป็นสาย VL ครับพี่น้องนะครับ บารอนที่เป็น VL เนาะ ครับผม นะครับ ประกันท้องให้จักเดือนครับ 6 เดือนครับผม 6 เดือน ลูกที่เท่าไหร่ค่าท้องครับผม ลูกที่สองครับ สองค่าท้องประมาณ 145 บวกครับ ส่วนสูงไปหา 150 นะครับ เปิดไว้เท่าไหร่ก็ครับ 31,000 บาทครับ 30,000 กับอีก 1,000 บาท ท้องเจ้าบารอนเลยครับพี่น้องนะครับผม ต ตำหนิบ่มีจักหม่องนะครับ ตำหนิบ่มีครับพี่น้อง อันนี้ก็ตุ่ม น่าจะหลายปีแล้วล่ะพี่น้องนะครับ ผม เป็นมีฮอยดำปี๋หน่อยหนึ่งครับ เป็นนิดๆ หน่อยๆ เป็นแผลเป็นโดนแล้วล่ะครับพี่น้องนะครับ แผลหายหมดแล้ว เอานะครับ 30,000 กับอีก 1,000 บาทครับ 1,000 บาท งัวท้องครับพี่น้อง ท้องเจ้าบาลอน ท้องพ่อหลอดเด้อพี่น้อง สาย VL งัวแดงนะครับ เอา ตัวท้องตัวที่สองครับพี่น้องนะครับ ตัวท้องตัวที่สอง แม่นี่ 150 ไปหา 155 นะครับ ส่วนสูงตี 150 บวกไปหา 155 ครับพี่น้อง ลูกที่เท่าไรคาท้องครับผม ลูกที่สองคาท้องครับ ลูกสองคาท้อง สถานะตอนนี้จักเดือนแล้วในท้อง 6 ถึง 7 เดือนครับผมตัวนี้ ตัวนี้ประมาณ 7 เดือนนะครับ ประมาณ 6 ถึง 7 เดือน ตรวจซาวเรียบร้อยนะครับเนาะ เรียบร้อยครับผม เอา วัวท้องที่นี่ ตรวจเรียบร้อยครับ ตรวจท้องทุกตัวนะครับ ตัวนี้ออกติดกระทบลำยาว สูงใหญ่เด้อพี่น้องแม่นี่นะครับ สูงใหญ่ยาวครับตัวนี้ เนี่ย เปิดไว้หลายปานใดครับ 33,000 บาทครับผม 33,000 บาทครับพี่น้อง สองท้องผ่านไปนะครับผม เอา ท้องแรก 30,000 กับอีก 1,000 บาทครับ 1,000 บาท ตัวนี้ 33,000 บาทครับพี่น้อง ท้องกับอันดามันนะครับ ท้องกับ DB อันดามัน 6 ถึง 7 เดือนนะครับ ลูกที่เท่าไหร่นะครับในท้อง สองในท้องครับผม สองคาท้องครับพี่น้อง เอา มักงัวท้อง มักแม่ลูก ลองพิจารณาเบิ่งครับพี่น้อง เอา ห้าท้องนะครับผม เดี๋ยวห้าคู่แม่ลูก กับอีกสี่แม่ท้องบ่ครับ เอา นะครับผม สี่ห้าแม่ท้องคือกันครับพี่น้องนะครับ มื้อนี้เบิ่งแบบจุใจเลย เอา แม่นี่ใหญ่ครับพี่น้อง ตัวนี้ติดกระทบ มีลูกมาจักตัวแล้วแม่นี่ ลูกที่สองในท้องกันครับผม ลูกสองคาท้อง สูงใหญ่ แม่นี่ประมาณ 155 ได้ ครับผม นะครับ เอา ประมาณ 155 ประกันท้องให้จักเดือนครับ 5 เดือนกว่าครับผม 5 เดือนกว่าๆ เด้อพี่น้องนะครับ ตรวจซาวเรียบร้อย 5 เดือนกว่า ในท้องพ่อใดอยู่ครับ KF31 ครับผม KF31 นะครับ ในท้อง KF31 สูงใหญ่ครับตัวนี้ นี่ครับ เชื่องทุกตัวเด้อพี่น้อง งัวเพิ่นจับบายได้เบิดนะครับ ราคาเลยครับ บัดนี้หม่องเปิด 39,000 บาทครับผม 39 งัวท้องครับพี่น้อง 39 ใหญ่ปานนี้ 39,000 เอา หลายท่านว่ามันท้องอีหลีบ่ ผมบอกเลยว่าไผบ่แน่ใจ ตรวจท้องอีกทีหนึ่งครับผม ตรวจซ้ำก็ได้ ถ้าบ่มั่นใจให้ตรวจท้องซ้ำเลยครับ การรับประกันก็รับประกันให้แบบสากลนะครับ 1 เดือนครับผม เอามาตรวจอยู่คอกนี่ก็ได้ ฮอดคอกพี่น้องตรวจซ้ำก็ได้ บ่ได้กังวล หลายท่านว่าย้านมาตั๋วงัวขายงัวหมันให้กันงัวบ่ท้อง ตรวจซ้ำเลยพี่น้องนะครับ สบายใจ แล้วห้อยวิว่าบ่มีหวงมีแพง ตรวจได้ทุกตัวนะครับ ตรวจได้ทุกตัว บ่มีหวงมีแพงครับพี่น้อง มีแต่ใหญ่ๆ แหละครับ มาฝากพี่ฝากน้องเฮา ราคานี่สบายกระเป๋านะครับผม เอา ย้ำราคาอีกรอบนึงครับ แม่นี่ 39,000 บาทครับ 39 นะครับ 33 31 เอ้า สามท้องมาแล้วครับพี่น้องนะครับ ต่อไป นี่ก็ท้องสี่ครับนี่ อันนี้ท้องตัวที่สี่ แยกลูกแล้วครับ เอา แม่แยกลูกนะครับผม ขาดน้ำเลี้ยงจักหน่อยพี่น้องนะครับ ขาดน้ำเลี้ยงจักหน่อย เป็นแม่แยกลูก สูงนะครับ 150 เลยครับ ครับ ผมว่า 155 พุ่นละ เบิ่งจากเฟรมหุ่นโครงเพิ่นแล้ว ครับผม ลูกจักตัวแล้ว ขาดน้ำเลี้ยงนะครับ มีลูกมาจักตัวแล้ว เป็นลูกที่สองในท้องนี่แหละครับ ลูกสองคาท้อง อันนี้ ครับผม ตรวจแล้วเนาะ ตรวจแล้วครับผม เอา ลูกกินนมกะแยกลูกไปกะ ลูกก็แยกอยู่นี่แหละครับ ผอมจักหน่อยเนาะ ครับผม เอา นะครับ หญ้าหลายๆ ช่วงนี้กะมาซอยกันเอาไปเลี้ยงครับพี่น้อง ราคานี่ผมบอกเลยว่าจับต้องได้ทุกตัวนะครับ ในเรทกระแสช่วงนี้ถือว่าจับต้องได้ทุกตัว ในท้องเพิ่นพ่อใดครับ ในท้องสติงเร่ครับผม สติงเร่ 201 ตรวจแล้วประกันให้จักเดือนครับ 6 เดือนครับ 6 เดือน ราคาเปิดไว้เท่าไหร่ครับผม 26,000 บาทครับ 26,000 บาท 26,000 บาทครับ งัวเฟรม สูง 150 เลยครับ งัวเฟรม 150 155 พี่น้อง เปิด 20,000 กว่าๆ บ่แม่นแบบโครงเลยครับพี่น้อง เปิดแบบประกันท้องให้พร้อมนี่ครับ ประกันท้องครับผม เปิดแบบประกันท้องนี่ก็คือพี่น้องได้ไปนี่คือสบายใจแล้วก็อุ่นใจ ไปเลี้ยงเพิ่นอ้วนเอาครับผม เอา มันหลายตัว คันเพิ่นรับประกันแล้ว คันบ่แน่ใจตรวจซ้ำได้เลย สบายใจยืนยันกันทั้งสองฝั่งพี่น้อง สี่ท้องผ่านไปครับพี่น้อง ถืกใจทุกตัว หรือไผหาผู้น้อยครับ บาดที่นี่มีผู้น้อย พ่อพันธุ์ เอา ตัวนี้เป็นลูกหลอดทั้งลูกโคมโตตัวนี้ ลูกหลอดครับผม ลูกหลอด ลูกสติงเร่ครับผม ลูกสติงเร่ ฮอดปีไปครับ ประมาณ 9 เดือนครับผม ประมาณ 9 เดือน 8-9 เดือนได้ครับผม เอา ไปหาผู้น้อยหล่อๆ เนื้อหนังดีๆ เหลี่ยมตัวสวยๆ ครับพี่น้อง แดงโบดเนื้อมาดีเลยนะครับ ตัวนี้ แม่เพิ่นก็สูง 160 ได้ครับ แม่เพิ่นก็ยังอยู่ครับ แม่เพิ่นก็อยู่นี่แหละ แยกขายซื่อ เกิดจากแม่สูงประมาณ 160 160 ครับผม แม่เพิ่นก็ยังอยู่นี่แหละครับ ลูกสาวสติงเร่ 201 ของกาปูฟาร์ม เปิดไว้เท่าไหร่ครับ ลูกชายนะครับผม ขออภัย เปิดไว้ 20,000 บาทครับผม 20,000 ถ้วน ครับผม เปิดไว้ ราคา 20,000 ถ้วนครับผม ต่อรองได้ ต่อรองได้อีกครับ เอา ประมาณ 9 เดือนนะครับ อายุประมาณ 9 เดือน เอา ลูกหลอดเด้อพี่น้อง แม่เพิ่นก็อยู่ในคอกนี่ละ เพิ่นแยก แม่เพิ่นอยู่นี่แหละครับ อยากเห็นแม่ก็โทรหาได้เลยครับ เพิ่นแยกมาแบ่งขายนะครับ แยกแบ่งไปเลยครับ ไผหาผู้เข้าเลี้ยงเข้าขุน อนาคตพ่อพันธุ์ก็ได้ครับพี่น้อง ลูกสติงเร่ 201 20,000 ถ้วนๆ ครับผม นะครับผม เอา นะ ขยับขึ้นมาอีกนะครับ มีอีกหนึ่งหนุ่ม นะครับ เอาอีกหนึ่งหนุ่ม ทับเป็นเลยนะครับนี่ เอาตัวนี้ทับเป็นแล้วบ่ครับ เอา ทับเป็นแล้วครับตัวนี้ เอาลุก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  ทับได้หลายตัวแล้ว นะครับผม บ้านทับได้หลายตัวแล้วครับ นี่ครับผม ไผมี บ้านเฮานี่นะ บ้านเฮาเอิ้นงัวไทยเนาะ ครับผม ไผมีงัวไทยแบบฝูง อยากได้พ่อพันธุ์ไปคุ้มฝูงทับเป็นแล้ว อันนี้ลูกพ่อใดครับ ฮู้บ่ เพิ่นว่าลูกอเมริกา 779 แต่ว่าบ่มีใบมีหลอดเด้อครับ เพิ่นว่าจั่งซั่น อันนี้คือเป็นลูกพ่อหลอดเนาะ ครับผม เป็นลูกพ่อหลอด ทับเป็นแล้ว งัวน้อยอายุประมาณ 2 ปี ครับผม 2 ปีได้ครับผม 2 ปีได้ ทับเป็นแล้วครับ ส่วนสูง เพิ่นทับหลายตัวแล้ว ประมาณ 145 ครับพี่น้อง ครับผม ส่วนสูง ถือว่า หลายตัวแล้วครับผม บ่ได้สูงคัก แต่ว่าทับเป็นแล้วนี่ล่ะพี่น้องนะครับ ทับในหมู่บ้านนี่หลายตัวแล้วเนาะ ทับในหมู่บ้านหลายตัวแล้วครับ เอานะครับ อยู่นี่เพิ่นก็เอาไว้ถ่าจับสัตว์นำก็ได้นะครับผม คันอยากผสมหลอดก็ให้หนุ่มน้อยตัวนี้ช่วยจับสัตว์ก็ได้ ส่วนสูงอยู่ 145 เปิดไว้หลายปานใดครับ หม่องเปิด เปิดตัวใดเนาะบัด 27,000 บาทครับผม 27,000 บาทเนาะ ครับ ครับ 20,000 ก็อีก 7,000 บาท ต่อรองได้ครับผม เอาผู้อายุ 2 ปี 2 ปีนี่นะครับ นิดๆ ครับพี่น้อง ทับเป็นแล้วครับ ทับเป็นเรียบร้อย ไผสนใจ มักแดงมักโบดครับพี่น้อง ตัวนี้ตอบโจทย์นะครับ ทั้งแดงทั้งโบดครับพี่น้อง เอาราคาก็ถือว่า ถ้าบอกว่าเปิดใส่เนื้อก็คือราคานี้เลยเนาะ ครับผม ในตลาดก็สองกว่าๆ ครับพี่น้อง นะครับ ต่อรองได้อีกครับ ต่อรองได้อีกเนาะ ครับผม อันนี้ก็สองถ้วนๆ นะครับ เบิดไปครับอันนี้ เหลือแม่แดงแม่นึงครับผม มีแม่แดงอีกแม่นึง เอามักแม่ท้องครับพี่น้อง โอ้ย แต่ละตัวพู้นนะ ยืนงามทุกตัวเบิ่งนะครับผม งัวเพิ่น ของห้อยวิ มีแต่เฟรมใหญ่ๆ ครับพี่น้อง มื้อนี้ของดีมาฝากพี่ฝากน้องเฮา งัวท้องทุกตัว รับประกันท้องตรวจซ้ำได้ทุกตัวนะครับ ไม่มีหวงนะครับ เพื่อความสบายใจของผู้ได้ไปเลี้ยงครับพี่น้อง ต่อไปนะครับ ปิดท้ายมีอีกหนึ่งแม่เฟรมใหญ่ แดงนะครับ แป๊ดเลยพี่น้อง บ่แดงแต่แข้วพี่น้อง แม่นี่ ส่วนสูงอยู่ผมว่ามี 155 บวก หำตะได้มาครับนี่ หำตะซื้อลงรถมา เอานะครับผม ตรวจเรียบร้อยเนาะ ตัวนี้ยังบ่ตรวจครับผม มันได้หำตะได้เดือนเดียวครับ เดือนเต็ม ผสมได้แล้วเดือนหนึ่ง เดือนหนึ่งเต็มครับผม ผ่านรอบกว่าครับผม ได้รอบกว่าๆ ครับผม 155 บวกไปหา ครับผม 160 เด้อพี่น้อง ส่วนสูง ทั้งยาวทั้งใหญ่แหละครับตัวนี้ สี เอาทั้งยาวทั้งใหญ่พี่น้อง ผมให้เบิ่ง สุดยอดแล้วตัวนี้ เบิ่งครับ ให้เบิ่งทางใส่แดดจังหน่อยครับพี่น้อง ส่องจังหน่อย เอาทับพ่อใดไว้เพิ่นว่า อเมริกา 779 ครับ ทับอเมริกา 779 ครับพี่น้อง ทับอเมริกา ผ่านรอบนึงแล้วครับผม ผ่านรอบนึงเนาะ ครับผม ได้ประมาณ 45 มื้อได้แล้วครับ ทับอเมริกา 779 ผมพี่น้อง เบิ่งเหลี่ยมตัว มาดีนะ หรือว่าถ้าอยากให้ตรวจท้องให้ก็รอได้ครับ เอา คุยกันไหม คันมักนำนี่ หม่องเปิดหลายปานใดครับ 32,000 บาทครับ 32,000 บาท อันนี้คือราคาบ่ได้ตรวจท้องเนาะ ยังบ่ตรวจท้องครับผม คันตรวจท้องก็ว่าท้องในบัดนี้ ก็ว่าท้องก็คุยกันอีกไหมครับผม จังคุยกันเนาะ ครับผม เป็นราคาไหม อันนี้เพิ่งลงมา เพิ่ง ครับผม เราจะซื้อลงมานี่แหละครับ ลงรถ เพิ่ง ก็เป็นเรา เพิ่งผ่านรอบเนาะ ขายรถ เพิ่งผ่านรอบกับอเมริกา 779 เป็นงัวแม่สาวหรือเขามีลูกมาแล้ว น่าจะมีลูกตัวหนึ่งอะเด้ครับ ตามที่เฮาเบิ่งเนาะ ครับผม แล้วมันก็น่าจะมีลูกตัวหนึ่งแหละครับผม ครับ นี่น่าจะมีลูกที่สองในท้องครับ อันนี้เปิดราคาโค้งราคาบ่ทันได้ตรวจท้องนี่แหละพี่น้อง 32,000 บาทนะครับผม เปิดราคาท้องว่างครับพี่น้อง มาแบ่งพี่แบ่งน้องเฮานะครับ เอามักแม่ลูกก็มีทั้งเบิดห้าคู่นะครับ แม่ท้องก็มีทั้งเบิดสี่ท้องนะครับผม สนใจแต่ละคู่แต่ละโตทักทายมาได้นะครับ หรืออยากได้สาวน้อยงัวเอฟเพิ่นก็มีแต่ต้นคลิปนะครับ ห้อยวิเพิ่นเอามาฝากพี่ฝากน้องเฮา ในคอก เพิ่นส่งจดไปเรียบร้อย ใบเพชรมาก็จังมาพูดมาคุยกันก็ได้ครับพี่น้องนะครับ มีหลากหลายให้เลือกนะครับ อยู่ในคอกก็มีอีก บ่ได้เอาออกมาครับพี่น้อง มีจำนวนอีกหลายโตเลยนะครับ ไผสนใจนะครับ คอกห้อยวิ เบิ่งแม่ลูกสวยๆ ก็มีครับพี่น้อง เบิ่งนะครับ กำลังเลียกันอยู่เพิ่งแม่กับลูกครับพี่น้อง เบิ่งนะครับ เอานะครับ ของดีๆ สวยๆ งามๆ จากคอกห้อยวิ ฝากพี่ฝากน้องเฮา ช่องทางการติดต่อนะครับ เบิ่งคลิปแล้ว อยากจะพูดคุย อยากโทรมาหาห้อยวิ โทรเบอร์ไหนนะครับผม 083 ครับผม 830 8046 ครับ ครับผม แอดไลน์เบอร์ 064 659 2486 ครับ ครับผม เอาผู้ใดบ่อยู่ไกลนะครับ ช่วงนี้หญ้าหลายๆ อยากมาเบิ่งงัว พอไปไว้คอกไว้ฟาร์ม อยากมาเห็นตัวจริงก่อนตัดสินใจก็มา บ้านใดครับห้อยวิ บ้านหนองยี่กุ้ม ครับผม ตำบลโคกสมบูรณ์ อำเภอกมลาไสย จังหวัดกาฬสินธุ์ครับ ครับผม โทรมากิ่งกลางมาก่อน สอบถามก่อนว่าอยู่คอกบ่อยู่เนาะ ครับผม คันห้อยวิบ่อยู่ก็มีผู้อยู่ผู้เฝ้าอยู่เนาะ มีผู้อยู่ครับ เอาเข้ามาได้ทุกมื้อเนาะ ครับผม เอานะครับ สนใจก็ เฟซบุ๊กกับวินัยมาละครบนะครับ เฟซบุ๊กเดี๋ยวผมขึ้นให้ครับพี่น้อง ครับผม สนใจก็เรื่องการขนส่งบ่ต้องกังวลครับพี่น้อง ครับผม ภาคอีสานก็ส่งฟรี ส่งฟรีทั่วภาคอีสานเลยครับ คันมีเวลาก็ไปส่งเองเนาะห้อยวิเนาะ ส่งเองตลอดนะครับ ส่งเองตลอด มีบ่มีก็ส่งเองครับ เจอหน้ากันแน่นอนหน้าคอก กำไร นะครับ มันบ่หลายพอสิจ้างคนส่งดอกครับผม ครับผม ส่งเองทุกตัวครับ เอานะครับ สุดคุ้มครับพี่น้อง นี่แหละครับ คนเลี้ยงงัว ผู้กำลังหางัวไปเลี้ยง อีกหนึ่งคอกอยากฝากไว้ความน่าเชื่อถือนะครับ ไว้ใจได้แน่นอนครับพี่น้อง การรับประกัน การรับประกันแบบสากล อีพีนี้ขอบคุณห้อยวินะครับ จากลาพี่น้องไปส่ำนี้แหละครับผม ขอบคุณหลายๆ ครับห้อยวิครับผม สวัสดีครับ ครับ